สวัสดีจ้า มื้อนี้ได้ตำเล็บมือนางใส่เห็ด เห็ดญี่ปุ่น ใส่แครอท มาเด้อจ้า มาแซ่บๆ นำกัน ซิมน้ำก่อน ตำเองแซ่บเองเนาะ ตำเล็บมือนาง ดอกผักกาด แตงน้อย ตำบ่เผ็ดปานใดนะ เห็ดญี่ปุ่น เห็ดอร่อย เห็ดอร่อยมาก ทีแรกอ้ายว่าสิกินนำ ก็เลยตำบ่เผ็ด บ่กินจ้อย ใส่พริกไปห้าเม็ด สำหรับคลิปนี้ก็ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้แหน่เด้อจ้า น่าสิบ่เห็นหน้ากันอีกหลายมื้อ ว่าต้องเดินทางไปต่างจังหวัด ไปงานศพหลวงลุงเด้อจ้า สำหรับคลิปนี้ก็ฝากแหน่เด้อจ้า บ๊ายบายจ้า